ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีที่ท่านตังหลายได้กระทำบำเพ็ญมาในอดีต และก่ำลังจะทำบ่าเดี่ยวนี้ และทำในอนาคต เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้า วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย มัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพา คะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง ก๋านฟังธรรมต๋ามก๋าลต๋ามเวลาเป๋นมงคลอันประเสริฐ มาแล้วเน่อ มาแถมแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคลกับบ้านกับเมือง เสียงก้องเสียงก๋องออก แสดงว่าบ้านเมืองร่มเย็นเป๋นสุข มีก๋านทำบุญทำตานกั๋น ถ้าบ่ร่มเย็นเป๋นสุข บ่ทำบุญทำตานบ่ได้ เสียงก้องเสียงก๋องก็บ่ออก รอบบ้านทั่วทิศเฮา เสียงก้องเสียงก๋องออกตลอดเวลา เสียงมองต่ำเข้า แสดงว่าข้าวอยู่ในหล่องมีอยู่ มีข้าวได้ต่ำหื้อกิ๋นอยู่ บ่อึบบ่อยากบ่กั้น เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล แสดงว่าบ้านเมืองปกติสุข มีคนเตสน์ธรรม มีคนใค่ฟังธรรมอยู่ ใค่ปฏิบัติธรรมอยู่ ถ้าบ่มีเสียงเหล่านี้แล้ว แสดงว่าบ้านเมืองบ่ปกติแล้ว คนกั้นคนอยาก ฆ่ากิ๋นแลงแตงกิ๋นงาย ฉ้อโกงกั๋น วุ่นวายไปหมด บ่มีความสุข บ่มีเวลาตี้จะมาฟังธรรม บ่าเดี่ยวนี้เฮามีเวลาตี้จะฟังธรรม ฟังตวยเยียะก๋านจ๊อกจ๊อกแจ๊กแจ๊กไปตวย ขายครัวพ่อง เตียวตางพ่อง ออกก๋ำลังพ่อง ล้างถ้วยตวย ซักผ้าซักครัวตวย นั่งเฝ้าไฮ่เข้าตวย ไซ้ผักตวย เยียะก๋านตวย เสียบจิ๊นตวย มันเป๋นมงคลหมด เสียงนี้มาเถิงวัดเถิงห้องตุ๊ลุง มาเถิงบ้านเถิงเฮือน เถิงในเฮือนเต๋าไฟ เถิงห้องน้ำ เถิงในตี้นอนตี้สุด เถิงในรถตี้ก๋ำลังขับอยู่ ฟังตึงวัน บ่ก้าย อยู่ในสุดฟังก็ได้ บ่จ๋ำเป๋นต้องใส่ชุดขาวห่มขาว นั่งถือขันข้าวตอกดอกไม้อย่างเมื่อเฮาไปฟังอานิสงส์ผางผะตีดเมื่อตะวา นอนสบายสบาย ตุ๊เจ้าก็ประกาศธรรมแบบสบายสบาย ความสบายมาเถิงบ้านเถิงจอง แล้วได้จวนปี้จวนน้องตังหลายปากั๋นไหว้พระ ก๋านไหว้พระนั้นก็คือสรรเสริญพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ตี้หื้อความร่มเย็นเป๋นสุขกับผู้ฟังธรรม กับผู้ปฏิบัติธรรม หื้อความร่มเย็นเป๋นสุขเจื้อใด ไหว้พระพุทธเจ้าแล้วประโยชน์เกิดขึ้นเจื้อใด พระธรรมพระสงฆ์ก็จ้าง ก็ขอลืมเมตต๋าเวลากับต้านผู้ฟังตังหลายแถมกำนึ่ง เปื้อหื้อมันแจ่มชัดขึ้น พระพุทธเจ้า ต๋ามพุทธประวัติได้กล่าวไว้ว่า เป๋นคนอยู่ในประเทศอินเดีย เวลานี้สถานตี้พระพุทธเจ้าประสูตินั้นอยู่ในเขตเนปาล เนปาลตี้เฮาว่า ปอสะอา ลอลิง แบ่งเขตกั๋นไปแล้ว เมื่อ 2,500 กว่าปี๋นั้นอยู่ในอาณาจักรของประเทศอินเดีย ในสมัยก่อนพระพุทธเจ้าประสูตินั้น แบ่งคนเป๋นสี่จ๋ำพวกตวยกั๋น จ๋นกระทั่งบัดนี้ก็ยังมีอยู่ ฮู้ตั๋วใผตั๋วมันว่าเป๋นวรรณะไหน เหล่าไหน พันธุ์ไหน เปิ้นแบ่งกั๋นได้ชัดเจนดี มีนึ่งกษัตริย์ สองพราหมณ์ สามแพทย์ สี่สูตร สี่เหล่าก่อน แบ่งเป๋นจั๊นเป๋นจั๊น ในสมัยเมื่อก่อนพระพุทธเจ้าประสูติออกมา และก็พระพุทธเจ้าก็โดนคลื่นหมู่นี้กระทบฝั่ง จ๋นกระทั่งปัจจุบันนี้ก็ยังมีอยู่ ถือเผ่าพันธุ์ของใผของมัน กษัตริย์นี่วิชาอื่นตึงบ่เฮียน ไปเฮียนวิชาปกครองบ้านปกครองเมือง วิชารบราฆ่าฟันกั๋น จากสำนักอาจ๋ารย์ทิศาปาโมกข์ต่างๆ เฮียนเนี้ย เฮียนปกครองกับเฮียนรบราฆ่าฟันกั๋นเนี้ย ส่วนพราหมณ์นั้นเฮียนวิชาครูในก๋านสอนคน เหมือนกับมหาวิทยาลัยราชภัฏต่างๆ แต่ก่อนเปิ้นฮ้องว่าโรงเรียนฝึกหัดครู เมินเข้าเมินเข้าเปลี่ยนวิทยาลัยครู บ่าเดี่ยวนี้เป๋นราชภัฏ เป๋นมหาวิทยาลัยไป ถ้าจบวิชาครูแล้วมาสอนคนได้ แล้วก็ต้องประพฤติปฏิบัติอยู่ในกรอบครู กษัตริย์ พราหมณ์ วรรณะตี้สามนี่เป๋นแพทย์ หมู่นี้นี่มีอาชีพในก๋านทำมาก๊าขาย ในก๋านทำเกษตร เฮียนหมู่เนี้ยเซาะหาเงินหาทองมาเลี้ยงอัตชีวิต พราหมณ์ก็เฮียนในก๋านสอนมาเลี้ยงชีวิต และมหากษัตริย์ก็เฮียนมาเปื้อปกครองคน ส่วนสูตรนี้เป๋นวรรณะตี้ต่ำตี้สุด หมู่มีความตุ๊กข์ความยาก เฮียนก็บ่ได้เฮียน โอกาสมีน้อย แต่ปอดีปอดีพระพุทธเจ้าของเฮานี้เกิดในท่ามกลางของกษัตริย์ ถึงแม้จะมีทรัพย์สมบัติเต้าใด พระองค์ก็เลยละหมดบ่เอา เพราะไปหันใส่เตวทูต เทวทูตสี่ หันคนแก่ คนเจ็บ คนต๋าย และหันตุ๊เจ้า เลยไปถามคนขับรถ อันนั้นเป๋นอะหยัง อันนั้นเป๋นอะหยัง แล้วเมื่อลูนมาไปหันใส่สมณะ คือตุ๊เจ้า ออกบวช เนกขัมมะบารมี เพราะว่าอยู่ในฮั้วในเวียง บ่ได้ฮู้ บ่ได้หันหยัง เฮียนแต่หนังสือ เฮียนแต่วิชา ตี้จะรบราฆ่าฟันและปกครองเต้านั้น เกิดมาท่ามกลางก๋องเงินก๋องทอง ของใจ๊ไม้สอยนี่เป๋นวัสดุตี้มีราคาหมด เป๋นเพชรกา เป๋นพลอยกา เป๋นทองคำกา เป๋นเงินกา แม้แต่จ๊อนเนี่ย ตักแก๋งเข้าใส่ปากก็ใจ๊ทองคำ ใจ๊คำ ถ้วยโถโอจ๊อนตี้อยู่ในท้องพระราชวัง ใจ๊วัสดุตี้มีก้าหมด เป๋นเพชร เป๋นพลอย เป๋นแก้ว เป๋นแสง เพราะรวย มีเงินมีทอง ก็เลยบ่ฮู้บ่หันว่าคนตังนอกเป๋นเจื้อใด เมื่อไปปะใส่เทวทูตแล้ว ถามนายสารถีผู้ขับรถ นายสารถีบอกเหมือนกั๋นหมด คนเฮานี่เกิดมาแล้วจะต้องแก่หมด บ่เหลือใผสักคน ถ้าบ่อุบัติเหตุต๋ายไปเหียก่อนย่อมจะแก่ เหมือนกับป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ตี้แก่ตึงวันตึงวันเนี่ย โอ้ ลำบากลำบน เวลาเหินเวลาเดินต้องใจ๊ไม้เต๊าเดาเดอะได้เดิบ ลุกก็โอย นั่งก็โอย เพราะเจ็บหัวเข่า ปวดลำคอ เจ็บหลังเจ็บแอว ต๋าก็มัวไปเหียแล้ว เขี้ยวก็ห่างบ่ลั้งคางเคง หูตึง ได้ยินพ่องบ่ได้ยินพ่อง ต๋ามแขนต๋ามขานี่ปวดหัวเข่าปวดข้อแข้งหมดกู้คน คนเฮาจะเป๋นอย่างอี้กู้คน ไปหันใส่คนป่วย นอนคางดิ้นไปดิ้นมา บ่มีปี้บ่มีน้อง บ่มีลูกบ่มีหลาน โอ้ ลำบากลำบน ไปใส่หันคนป่วย ไปก็ยาก มาก็ยาก แล้วไปหันใส่คนต๋าย โอ้ คนเฮาเป๋นอย่างอี้กู้คนเน่อ เรียกว่าสามัญญลักษณะ ลักษณะตี้มันเหมือนเสมอกั๋น สามัญเนี่ยเป๋นธรรมดา ลักษณะตี้เสมอกั๋นหมด บ่ว่าคนนั้นจะตุ๊กข์ บ่ว่าคนนั้นจะรวย เป๋นเศรษฐีมหาเศรษฐี เป๋นเจ้าฟ้ามหากษัตริย์ เป๋นตุ๊กข์ คนตุ๊กอกตุ๊กใจ๋ อยู่ต๋ามบ้านต๋ามจอง น้องย่อมตกอยู่ในสามัญญลักษณะนี้เหมือนกั๋น คนเฮาเลยบ่ฮู้ เพราะอวิชชาปิดบังไว้ ก็เลยลู่กั๋นแย่งกั๋น ปล้นกั๋น จี้กั๋น อิจฉาต๋าร้อนกั๋น เล่าหน้าจ่าขวัญกั๋น แย่งอำนาจวาสนากั๋น ใผจะดีบ่ได้ เพราะอวิชชาคือความบ่ฮู้บังไว้ นึกว่าตั๋วจะอยู่ในโลกนี้ตลอดไป ครองบ้านครองเมือง มีชัยชนะ ประกวดนางนพมาศ ประกวดงานต่างๆ เอาร่างก๋ายไปประกวด นางสาวโลก นางสาวไทย นางสาวฤดูหนาว ฤดูร้อน นางสงกรานต์ เอาไปอวดไปแข่งกั๋น ชนะแล้วก็ยิ้มแย้มแจ่มใสกั๋น ได้เงินได้ทอง นึกว่าเป๋นของดีของงาม เถิงเวลามาตี้เฮาหันกั๋น เกยหันแล้วนางงามจักรวาล มิสเวิลด์ มิสไทยแลนด์ เฒ่าแก่มาเป๋นบรุบตุบตับไปเหีย ผ่อตังใดก็บ่งามสักอย่าง ตกอยู่สามัญญลักษณะ แล้วไปหันใส่สมณะ คือเป๋นตุ๊เจ้า มีอาก๋านกิริยาเรียบร้อย สะปายบาตรแบกกลด เดินตางด้วยความสงบ เจ้าชายสิทธัตถะถามว่า อันนี้เป๋นใผ คนขับรถหรือนายสารถีก็บอกว่า โชเฟอร์บอกว่าเป๋นตุ๊เจ้า เป๋นสมณะ พอกลับเข้าราชวังแล้ว มีแต่ความคิดอย่างเดียว ใผบ่ป๊นสิ่งนี้ได้สักคน เรียกว่าลักษณะที่เสมอกั๋น เป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตาเหมือนกั๋นหมด เขี้ยวหล่อน เขี้ยวเว้า ต๋ามืด ต๋ามัว ผมหงอก หูตึง ต๋ามัวเหมือนกั๋นหมด จะเยียะจาใด บ่หื้อมีอนิจจลักษณะอย่างนี้ บ่หื้อมีสามัญญลักษณะ ปัญหาเกิดขึ้นมาเปื้อหื้อแก้ บ่ใจ้ไปฆ่าตั๋วเก่าต๋าย แขวนคอต๋าย กิ๋นยาต๋ายเหมือนคนทั่วๆ ไป เพราะอวิชชาบังไว้ หน่ายตั๋วเก่า ลักษณะนี้บ่ใจ้คนหลวก บ่ใจ้คนฉลาด บ่มีใผยกย่องสรรเสริญ มีแต่จะสาปจะแจ้งคนตี้เยียะหื้อตั๋วเก่า เหตุผลมีอย่างเดียว ต๋ายก็ป๊นตุ๊กข์ ว่าจาอั้น ความจริงมันบ่ป๊นเน่อ ฆ่าตั๋วเก่าต๋ายนี่นะ ย่อมจะไปเสวยวิบากผลแถมกำนึ่ง เพราะว่าร่างก๋ายนี้ป้อแม่เป๋นคนสร้างมา เรียกว่ามีเหตุมีปัจจัย ปัจจัยนั้นก็คือป้อคือแม่ ผ่อกอยตั้งแต่อยู่ในต๊องในครรภ์ เงินทองเสี้ยงเสียเต้าใดบ่ว่า ขอหื้อลูกในต๊องในไส้ปลอดภัย ลูกอยู่ในต๊องตั๋วแต๊ๆ เอาต๊องไปฝากกับหมอ เปื้อหื้อปลอดภัยตึงลูกตึงแม่ ตึงป้อตวยแถม เถิงเวลาหมอนัดก็ต้องไปกวดไปผ่อ อยู่ตังใด มีลักษณะตังใดต้องไปกวด เวลาจะคลอด เวลาจะเกิดต้องไปหาหมอแถม ส่วนมากบ่าเดี่ยวจะไปคลอดกั๋นในโรงพยาบาล แม่พยายามส่งจิตส่งใจ๋หื้อลูกทุกอย่าง ผ่อกอยดูแลหื้ออาหารตางปาก ใหญ่ขึ้นมาหื้ออาหารตางมันสมอง อบรมบ่มนิสัยหื้อเป๋นคนดีแถม จ๋นใหญ่หน้ากล้าบานมา ป้อแม่ทุ่มเงินทุ่มทองทุ่มเวลาหื้อ โอ้ ซ้ำไปเยียะบ่ดีบ่ดัก ตุ๊กอกตุ๊กใจ๋ กาล้มกา ไปเยียะสิ่งตี้ผิดกฎหมายบ้านกฎหมายเมือง ไปเยียะสิ่งตี้ผิดศีลผิดธรรม อยู่บ่ได้ อยู่บ่ม่วน เป๋นบ่ฮู้หายสักเตื้อ ไปแขวนคอต๋าย กิ๋นยาต๋าย อันเนี้ยยังบ่เสี้ยงกรรมเสี้ยงเวรเตื้อ จะต้องไปทุกขเวทนาแถมในเมืองผีปู๊น อะหยังไปทุกขเวทนา นึกว่าต๋ายแล้ว ร่างก๋ายหมดแล้ว หมดลมหายใจ๋แล้ว ดวงวิญญาณ ดวงจิตตั๋วเนี้ย จะต้องไปทุกข์ทรมาน เพราะในร่างก๋ายนี้มีดวงวิญญาณ ดวงจิตดวงเดียวเป๋นของเฮา ไปตกตี้ไหนไปได้ ไปอินเดีย ไปอเมริกา ก็เอาไปตวยได้ ร่างก๋ายนี้เอาไปตวยก็จริง เตื้อไปเขี้ยวหล่อนเหียเมืองนอก เตื้อไปแข้งหักขาฮ้านเหียเมืองนอก ห้ามบ่ได้ บ่ใจ้ของเฮา มีดวงจิตเต้าอั้นตวยทุกหนทุกแห่ง บ้านจองหอเฮือนก็บ่ใจ้ของเฮาสักอย่าง เป๋นอนัตตาหมด ไม่ใช่ของตัว ใช่ของตน บางทีออกบ้านไป ไฟไหม้ตังหลังก็มี ห้ามก็บ่ได้ อันนี้เป๋นอนัตตาหมด ไม่ใช่ตัว ไม่ใช่ตน ในที่สุดพระองค์ก็เลยออกบวชแสวงหาโมกขธรรม จากครูบาอาจ๋ารย์ในสำนักต่างๆ ละปราสาทราชวัง ละมเหสี ละเจ้าชายราหุลก่ำลังเกิดใหม่ๆ ตัดห่วงตัดใยหื้อหมด แสวง ทรมานร่างก๋ายบ่เสวยพระกายาหาร ในตี้สุดมา มีสิ่งตังหลายมาตักเตือนว่า สิ่งเหล่านั้นเป๋นของภายนอก พระองค์ก็มาบำเพ็ญเพียรตางใจ๋ ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เพราะเหตุว่าพระพุทธเจ้านั้นมีพระคุณอันมากล้น ยิ่งกว่าคนธรรมดาเฮา นึ่ง มีปัญญาคุณ บ่มีมนุษย์ใดไปค้นคว้าหาความสุขตางใจ๋ ซึ่งตึงวันตึงวันเนี้ย คนตี้มีสติผญาปัญญา แสวงหาก้าทรัพย์สมบัติ อันเป๋นความสุขตางก๋ายส่วนเดียว ไปง่ายมาง่าย มีเงินมีทองจะไปตี้ไหนก็ได้ จะซื้อหยังก็ได้ ซึ่งส่วนนี้เนี่ยเปิ้นว่าหาตุ๊กข์เข้าใส่ตั๋ว ยิ่งมีก็ยิ่งเดือดร้อน ยิ่งบ่มีก็ยิ่งเดือดร้อน เดือดร้อนตี้จิตตี้ใจ๋หมด ทั้งๆ ตี้บ่กั้นบ่อยากหยัง ตุ๊กข์เต้าใดก็ได้กิ๋นอยู่ ตุ๊กเต้าใดก็มีลมหายใจ๋อยู่ ตุ๊กเต้าใดก็มีน้ำดื่มอยู่ ตุ๊กเต้าใดก็ยังมีอาหารกิ๋นอยู่ แล้วหามาเข้าใส่ติ๊กๆ เมื่อหาบ่ได้ก็ตุ๊กใจ๋ มีทรัพย์สมบัติเซาะหาตุ๊กใส่ตั๋ว บ่ปลดบ่ป่อยสักเตื้อ แบกอยู่อย่างอั้นแล้วก็เปื้อนว่าเดือดร้อน พระองค์จึงบ่เอา มีพระปัญญาธิคุณตรัสรู้ ป่อยหมด วางหมด อันนี้เฮาว่าคุณของพระพุทธเจ้าตี้เฮาไหว้กู้เจ๊ากู้เจ๊า อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ตรัสรู้โดยชอบ ฮู้หยัง ฮู้กิเลส อุปกิเลส ฮู้ว่าสิ่งเหล่านั้นเป๋นความตุ๊กข์หมด พระองค์จึงบ่บุ่นไปหา ซึ่งมันตรงกั๋นข้ามกับปุถุชนเฮาตึงวันตึงวันเนี่ย ซื้อหวยถูกเอาใบเดียว โอ้ ดื่มเอาสองใบดึงเดีย คำว่าอั้นก็ได้แถมแล้วนะ ถูกสองใบ ลืมเอาสามใบตึงเดีย เพิ่มขึ้นแถมติ๊กๆ เซาะหาตุ๊กข์ใส่ตั๋ว ตื่นออกมาผ้าห่มเลิกออก ส้วยหน้าสีต๋าก็ไปละ ตุ๊กข์บ่ยั้งสักเตื้อ หาเรื่องมาใส่ตั๋ว อยู่ในเฮือ น้ำเข้าเฮือแทนตี้จะหาออก คนเข้าแถมติ๊กๆ ไปขอคนมั่งมีสีสุข คนร่ำคนรวย ลุกเจ๊าเหลือคนจ๋นก่อน กั๋วบ่ได้สตางค์ ตุ๊ลุงมาสังเกตเมื่อวันเสาร์ตี้แล้ว ตี๋ 4 เปิ้นมีก๋านประชุมผู้สูงอายุในวัดทุกวันเสาร์ต้นเดือน ตี๋ 4 ตุ๊เจ้าในวัดยังบ่ลุกเตื้อ ใส่ขะแจก็บ่ได้ จะเข้าวัดบ่ได้ เป๋นตี้ฮู้กั๋นทั่วๆ ไปละ กั๋นว่าวันเสาร์วันพูกนี้ ตึงหน้าวัดตึงข้างวัด บ่ต้องติดขะแจละ ป่อยหื้อป้อก๊าแม่ก๊าเข้าวัดมา ตั้งครัวขาย คนจ๋นคนตุ๊กข์คนยากยังบ่ลุกกั๋นเตื้อ ป้อก๊าแม่ก๊าลุกแล้วมาแล้ว มาตี๋ 4 ลุกเมื่อตี๋ 2 ตี๋ 3 แล้ว เอารถเข้าวัดมาบุ่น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  หาความตุ๊กข์ใส่ตั๋วเปื้อแลกเอาเงิน เข้ามาจุนเจือ บุ่นไปหาติ๊กๆ เปิ้นมีกาดนัดตี้ไหนฮู้หมด อันนี้ผ่อเอาง่ายๆ ยิ่งคนอยู่กับบ้านกับจองแถมยิ่งเหลือนี้ก่อน รถมีละกั๋นละดาวน์ไปแล้ว ส่งยังบ่เสี้ยง เอาแถมกั๋น เซาะหาตุ๊กข์ใส่ตั๋วติ๊กๆ ตี้คนบ่าเก่าเปิ้นว่า มีนึ่งแล้วบ่แอมแถมสอง ขี่เฮือน้ำนองซ้อนสองจั้งล่ม เซาะหาตุ๊กข์ใส่ตั๋ว พระพุทธเจ้าสลัดหมดบ่เอาแหล่งแล้ว บำเพ็ญตางใจ๋จ๋นได้ตรัสรู้เอง บ่มีครูสั่งสอน ฮู้เอาเอง ฮู้ตุ๊กข์ ฮู้ตี้มาของตุ๊กข์ อันนี้เฮาไหว้พระเจ้ากู้เจ๊ากู้เจ๊า เรียกว่าปัญญาคุณ พระพุทธเจ้ามีปัญญา เหนือกว่ามนุษย์เฮาธรรมดา เฮาแสวงหาทรัพย์สมบัติ แต่พระพุทธเจ้าแสวงหาบ่หื้อมีทรัพย์สมบัติติดตั๋ว เพราะเป๋นห่วง ฮู้ข่าวน้ำท่วมเฮาก็เดือดร้อนตวยเปิ้น ฮู้ข่าวรถคว่ำรถจนเฮาก็เดือดร้อนตวยเปิ้น เพราะคนเฮาไปเซาะหาตุ๊กข์ตังนั้น อันนี้เรียกว่าปัญญาคุณ สอง พระพุทธเจ้ามีวิสุทธิคุณ คือเป๋นคนบริสุทธิ์ บ่มีเลส บ่มีนัยกับใผ บ่ฉ้อราษฎร์ บ่บังหลวง บ่อิจฉาต๋าร้อนใผ เหมือนกับต้นไม้บริสุทธิ์ของมัน ไปตี้ไหนมาตี้ไหนก็หันต้นไม้ต้นเนี้ย ดีก็บ่ดี ฮ้ายก็บ่ฮ้าย เมื่อคนต้องก๋านมาก็ว่าดี คือความต้องก๋านมาแล้วก็ว่าฮ้าย แต่พระพุทธเจ้านี่บริสุทธิ์จริงๆ สามารถพิสูจน์ได้ว่าเป๋นผู้บริสุทธิ์ ถูกใส่ร้ายป้ายสี ถูกเปิ้นดูแควนหัวสะปะสะปืน เดียรัจฉี หมู่ตี้บ่มีศาสนา บ่ว่าศาสนาหยัง จงเกลียดจงชังพระพุทธเจ้า ในตี้สุดก็บ่สามารถทำหยังหื้อพระพุทธเจ้าได้ ประกาศความบริสุทธิ์ อุปมาง่ายๆ อย่างนางจิญจามณวิกา มานาบโต้ษว่ามีต๊องกับพระพุทธเจ้า ในตี้สุดมาก็พิสูจน์ได้ว่าบ่มีอะหยังกับนาง นางถูกเดียรัจฉีนักบวชนอกศาสนาไปใส่โต้ษ ว่าไปนอนกับพระพุทธเจ้า ปรากฏมาจ๋นกระทั่งปัจจุบันนี้ พระองค์มีมหากรุณาธิคุณ ธรรมะตี้พระองค์ตรัสรู้แล้ว แตนตี้จะเขียนหนังสือเป๋นเล่มเป๋นเล่มเอาขาย เอาสตางค์มาใจ๊มาจ่าย เลี้ยงลูกเลี้ยงเมีย มีหั้นหมด หม้อข้าวเต๋าไฟ มีอยู่ตี้ความฮู้หั้นหมด พระองค์ก็บ่เอา เอามาเผยแพร่หื้อจาวโลก บอกว่าคนนั้นจะเป๋นใผ แม่ญิงก็ได้ ป้อจายก็ได้ นักบวชก็ได้ ในศาสนานอกศาสนา เจ้าฟ้ามหากษัตริย์ลงมาแผวคนฮับจ้าง สอนหมด หื้อคนได้ฟังแล้วนำไปปฏิบัติหื้อเป๋นคนดี ซึ่งมันตรงกั๋นข้ามกับคนสามัญเฮาตึงวันตึงวันเนี้ย เขียนอะหยังมา ฮู้อะหยังมา เป๋นสงวนลิขสิทธิ์หมด บ่หื้อใผเฮียนแบบ คนใดเฮียนแบบยับได้จับได้ ต้องปรับต้องใหม่ ต้องเอาไปใส่คอกใส่ขัง เพราะละเมิดลิขสิทธิ์ หันง่ายๆ ป้อออกแม่ออก หนังสือเนี่ย บ่ว่าจะเป๋นคดีโลกคดีธรรม เขียนออกมาแล้วมาพิมพ์ พิมพ์ขาย ไปเปิดเปาะกู้เล่มเลย สงวนลิขสิทธิ์หมด บ่หื้อใผเอาไปพิมพ์ต่อ แม้แต่กำสอนในทางพุทธศาสนา ก็เอามาเขียน เขียนแล้วเอามาขาย สงวนลิขสิทธิ์หมด วิชาโหราศาสตร์ มีแต่ออดแต่อ้อนแต่เดิมมากี่พันปี๋แล้วบ่ฮู้ ไปศึกษาเล่าเรียนมา เอามาเขียนเป๋นตำรับตำรา เอามาขายเลี้ยงต๊องเลี้ยงไส้ สร้างฐานะความเป๋นอยู่ ผ่อตังลุ่มวงเล็บเปิดวงเล็บปิด สงวนลิขสิทธิ์ บ่หื้อใผเอาไปเฮียนแบบ แม้แต่ธรรมเนี่ย ธรรมมหาวิบาก ธรรมาลัยโผฏฐ์ ธรรมอุทธัสสวิจัย ปารมี สารากริ โลกาวุธิเนี่ย ไปค้นออกธรรมเก่า จากหนังสือเมืองมาเป๋นหนังสือไทย อ่านง่าย เอาหื้อคนตังหลายได้ฟัง อ่านง่าย เข้าใจ๋ง่าย ไปผ่อตังลุ่มสงวนลิขสิทธิ์ มันเป๋นกำกึ๊ดเอาต่อมาเมื่อลูนบ่ดาย ในธรรมแต๊ๆ เปิ้นบ่สงวนลิขสิทธิ์ลง บ่เอามาเป๋นสมบัติของตั๋ว ใผใค่อ่าน ใผใค่ปฏิบัติก็ได้ หนังสือวิปัสสนา หนังสือกรรมฐาน กำหนดลมหายใจ๋กา กำหนดพุทโธพุทโธกา สัมมาอะระหังกา ยุบหนอปองหนอกา สงวนลิขสิทธิ์หมด แต่พระพุทธเจ้าของเฮาบ่เอา ขอหื้อคนเอาไปปฏิบัติ นักเต้าใดดีเต้าอั้น เพื่อคนในโลกนี้จะได้เป๋นคนดีมีคุณภาพหมด อันเนี้ยตี้เฮาไหว้พระพุทธเจ้าตึงวันตึงวัน อันเนี้ย เพราะพระองค์มีปัญญาคุณ วิสุทธิคุณ มหากรุณาธิคุณ ตี้เฮาไหว้อะระหังสัมมาหมู่นี้นะ อิติปิโสหมู่นี้แม่นหมด เนี้ย ป้อออกแม่ออกตี้เฮาไหว้พระ ไหว้ได้เต็มตี้เต็มตาง ก็เพราะพระองค์มีปัญญาคุณ วิสุทธิคุณ มหากรุณาธิคุณ สอง ตี้เฮาไหว้พระธรรม กำสั่งสอนในตางพระพุทธศาสนา เพราะพระพุทธเจ้าสอนบ่เหมือนใผในโลกนี้ บ่ว่าศาสดาใด บ่ว่าคนนั้นจะเป๋นใผ เป๋นด็อกเตอร์กา ปริญญาโท ปริญญาตรีกา บ่เหมือนพระพุทธเจ้าสักคน เพราะในธรรมบอกว่าคุณของพระธรรมสามอย่าง สัพพะปาปัสสะอะกะระณัง กุศลสูปสัมปทา สะจิตตะปริโยทปนัง แปลว่าสอนหื้อละความชั่ว สอนหื้อทำก้าความดี สอนหื้อทำจิตใจ๋หื้อสะอาด สอนอย่างอี้ลูก ใผจะมาพลีชีวิตเปื้อพระพุทธเจ้านี่ เปิ้นก็ว่าบ่ใจ้ดี มีมิจฉาทิฏฐิ มีมิจฉาทิฏฐิ มีมานะ ป้อแม่นั้นแหละ เป๋นผู้หื้อกำเนิดเกิดเฮามา ยังบ่ต๋ายเปื้อป้อเปื้อแม่ ไปต๋ายเปื้อคนอื่น พระพุทธเจ้าว่าอันนี้บ่ใจ้หนตางดี สอนหนตางบ่ดี ส่วนมากนี่จะบ่มีคนต๋ายเปื้อป้อเปื้อแม่ เพราะมันบ่ถูก มีป้อมีแม่นะต๋ายเปื้อลูกเปื้อเต้า อย่างต้านตังหลายตี้ฟังเวลาเนี้ย ไปฟังตุ๊เจ้าเตสน์ธรรมก๋าเผือก ลูกอยู่ต้นบ่าเดื่อ ลมปั๊ดล่องต๋ามแม่น้ำคงคา แม่ปิ๊กมาเซาะหาลูกหาเต้าบ่หัน ละเวงแหหนขึ้นบกตกน้ำ หมดหวังแล้วในจีวิตนี้ ลูกตึงห้าคน ไข่ตึงห้าแก่น ในตี้สุดทุกข์ระทมเลยอกแตกต๋ายเปื้อลูก หันแล้ว นี่ก็แม่ป้อแม่อันนะต๋ายเปื้อลูก แตน มด ส้ม ต่อ คนจะเอาลูกไปกิ๋น เติ๊กแม่ ปากั๋นเผาฮางต่อฮางแตน หื้อแม่มันต๋าย เอาลูกเปิ้นไปกิ๋น ต๋ายเปื้อลูกดูนั้น มดส้มเป๋นฮางเป๋นฮาง เผาฮางมดส้ม เอาลูกเปิ้นมากิ๋น ต๋ายเปื้อลูกดูนั้น แมงมันอยู่ในหลุม ขุดเปิ้นมา เอามาแจ้น้ำ ต๋ายเปื้อลูก บ่ใค่มีอะ ลูกจะต๋ายเปื้อป้อเปื้อแม่ อันนี้เป๋นกำสอนของพระศาสดาของเฮาแต๊ๆ ละความชั่ว ความบ่ดี ลักของเปิ้น จกของเปิ้น ฉ้อของเปิ้น โกงของเปิ้น ก๊าขายก็มีเล่ห์มีเหลี่ยม โลภคะนากาต๋าจั้ง ต๋าจั้งมี 10 ขีด ซื้อมาก็ตึง 10 ขีด แล้วเอามาขายหื้อคนอื่นเหลือ 9 ขีด 8 ขีด ต่อกิโลนึ่ง พยายามกาต๋าจั้ง เอาจ๋นได้ เอาอย่าขีดเดียว กิโลนึ่งมี 10 ขีด หื้อเหลือ 9 ขีด เอาจั้งขายหื้อเปิ้น ถ้า 10 กิโลก็ได้ก๋ำไรไปกิโลนึ่งละ ได้ก๋ำไรของแถมต่างหาก ได้ก๋ำไรโกงต๋าจั้งแถมต่างหาก ในศาสนาว่า อันนี้เป๋นทุจริตประพฤติชั่ว คนเฮายังทำกั๋นอยู่ ถ้าทำกั๋นไขว้บ้านไขว้เมืองแล้ว โลกหาความสุขบ่ได้ ทุจริตด้วยก๋าย ทุจริตด้วยปาก หื้อละเหีย ความชั่วด้วยก๋าย ด้วยปาก ด้วยใจ๋ นี่ในศาสนาของเฮาว่าละความชั่ว สอง หื้อทำก้าความดี เหมือนกับป้อแม่ทำหื้อลูกหื้อเต้า เหมือนตุ๊เจ้าบางต๋นทำหื้อศรัทธา ทำก้าความดี บ่คดบ่โกงกับป้อออกแม่ออก อยู่กั๋นไป อย่างกับป้อกับแม่ทำหื้อลูกเนี่ย ทำก้าความดีหื้อลูก ทนทุกข์ทรมานไก๋แสนไก๋ อยู่เถิงต่างประเทศปู๊น ได้ยินข่าวว่าเปิ้นจ้าง มีเงินดี อดสาละลูกละเต้าปากั๋นไปอยู่เถิงเมืองนอกเมืองนา ไปก๊าไปขายเปื้อลูกเปื้อเต้าเนี่ย ทำความดีตังนั้น ด้วยก๋าย ด้วยปาก ด้วยใจ๋ ซื่อสัตย์สุจริตต่อบ้านต่อเมือง และอันสุดท้ายเรียกว่าสัจจิตะปริโยทปนัง ทำความดี ทำจิตใจ๋หื้อผ่องใสสะอาด เพราะของสะอาดนี้ใผก็ชอบ เสื้อใหม่ เตี่ยวใหม่ รถใหม่ บ้านหลังใหม่ ใผก็ใค่ได้ บ่หื้อทำจิตใจ๋หื้อสกปรก อันเนี้ยคือคุณของพระธรรมกำสั่งสอนตี้เฮาไหว้กู้เจ๊ากู้เจ๊า ตุ๊ลุงนำมาเสนอนี่เปื้อหื้อทำจิตใจ๋หื้อสงบ ใจ๋สะอาด บ่หื้อใจ๋วุ่นวะวุ่นวาย คุณของพระสงฆ์มีอเนกประการ พระสงฆ์ได้ศึกษาเล่าเรียนน้ำธรรมกำสั่งสอน แล้วประพฤติปฏิบัติอยู่ในโอวาทของพระพุทธเจ้า พระสงฆ์จึงบ่เป๋นพิษเป๋นภัยกับใผ มีแต่ทำคุณงามความดี คนหันตุ๊เจ้าก็เลยเคารพและนับถือ ทั้งๆ ตี้บ่ได้ไปเกี่ยวข้าวเอาเฟืองจ้วย บ่ได้จ้วยแป๋งหอแป๋งเฮือน บ่ได้จ้วยฮิจ้วยหา เพียงแต่ปฏิบัติดีปฏิบัติชอบ เฮาก็เคารพนับถือไหว้พระพุทธเจ้า สังฆัง สรณัง คัจฉามิ ขอเอาพระสงฆ์เป๋นตี้จั้งตี้เปิ้ง รายตี้เฮาว่านี้หมายเถิงพระสงฆ์แต๊ๆ นะ ตี้เป๋นสุปฏิปันโนนะ อันรายตี้บ่ดีก็มี กิ๋นกิ๋นอยู่อยู่ วัดวาเหี้ยเบอะเหี้ยเบอ บ่เฝ้าปฏิบัติวัดวาศาสนา เปิ้นเอาหยังมาตานแทนตี้จะฮักษาเก็บของเปิ้นไว้ หายไปเมื่อใดก็บ่ฮู้ วัดต่างๆ เปิ้นเจริญรุ่งเรือง ผ่อไปกุฏิวิหารศาลาโบสถ์ วัดอั้นบ่เจริญสักเตื้อ อันนี้ก็มีปะเลอะปะเต๋อ บ่ใจ้มีสำหรับป้อออกแม่ออกอย่างเดียว แม่ริม แม่แตง สันก๋ำแปง สันทราย เมืองป๊าว เมืองฝาง มีหมด เพราะมันบ่ใจ้สุปฏิปันโน เอาตุ๊เจ้ามาเป๋นตี้จั้งตี้เปิ้งบ่ได้ มีตี้จะทำลายจิตใจ๋ศรัทธา มาขอร้องว่าหื้อก็บ่ได้ กั๋นไปว่าหื้อตุ๊เจ้ายังบ่เผี้ยวบ่ผัดวัดวาสักเตื้อ โขดแถมเมาะ หาว่าศรัทธามาคุย คุยตุ๊เจ้า อันนี้เลือกเอาเน่อ ใผใค่ไหว้ก็ไหว้เต๊อะ ใผใค่สาก็สาเต๊อะ เฮาไหว้แต่ตุ๊เจ้าสุปฏิปันโน ผู้ปฏิบัติดีปฏิบัติชอบ ตี้เฮาไหว้ว่า สังฆัง สรณัง คัจฉามิ เอาพระสงฆ์เป๋นตี้จั้งตี้เปิ้ง ไหว้พระสงฆ์ตึงวันตึงวัน ก็เพราะเหตุนี้ ตี้เฮาปากั๋นไหว้พระพุทธพระธรรมพระสงฆ์ตี้ตุ๊ลุงแนะนำ อะระหังสัมมาสัมพุทโธภะคะวา อภิวาทกราบไหว้พระพุทธเจ้าเป๋นอรหันต์ พระธรรมสอนหื้อทำดี หื้อละชั่ว หื้อทำใจ๋สะอาด จะไปมีใจ๋สกปรก พระสงฆ์เป๋นสุปฏิปันโน หมู่นี้เป๋นต้น โอ้ เอาละ ป้อออกแม่ออก ศรัทธานาบุญตังหลาย วันนี้ได้เล่าหื้อปี้น้องตังหลายเรื่องคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ บ่ใจ้ว่าเฮาจะนับได้นับว่ากำปากเต้าอั้น เพราะเฮาได้มีคุณหมู่เนี้ย เฮาตึงได้ไหว้ ว่าไปว่าไปเวลาก็บ่ถ้าสักกำ หมดไปเหียแล้ว ตุ๊ลุงขอย้างไว้ก่อนตะอี้ก่อนเนาะ ยกมือไหว้เน่อ จะปั๋นปอนเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ไชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตา วัสสา จะ อายุ จะ จีวะ สิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ